이번 내용은 구독자분들이 와이퍼 드드득 소음으로 와이퍼 암각도 관련 문의 내용입니다. 첫 번째 문의는 여러 유튜버들이 업로드한 동영상을 보면 와이퍼 드드득 소리나는 방향으로 와이퍼 암각도 교정하라고 하는데 이런 방법이 어떤 근거자료가 있는지 아니면 잘못된 방법인지. 두 번째 문의는 와이퍼 드드득 소음과 앞유리 뽀드드득 마찰소음 해결하는 방법이 무엇인지 어디에 제시되어 있는지 알려달라는 문의 사항입니다. 첫 번째 문의 답변은 와이퍼가 드드득 소리나는 방향으로 암을 비틀어주는 것은 근거자료가 없는 잘못된 방법입니다. 이미지 그림 참고해서 보고 설명하자면 본인 차량의 와이퍼를 보면 유리면 쪽으로 와이퍼가 오른쪽으로 기울어져 있는 상태입니다. 와이퍼가 올라가는 방향으로 1차로 와이퍼 암을 비틀어주면 와이퍼가 더 기울어진 상태로 됩니다. 처음에는 와이퍼 드드득 소음이 완화될지 몰라도 며칠 후에 와이퍼 고무가 꺾인 채 굳어지면 다시 와이퍼 드드득 소음이 재발되어 2차로 와이퍼 암을 비틀어주면 와이퍼가 더 기울어진 상태로 됩니다. 또한 와이퍼가 올라갈 때하고 내려올 때하고 둘 다 와이퍼 드드득 소음 발생하면 와이퍼 암을 어느 방향으로 비틀어야 하는지 알 수 없는 상황이 됩니다. 이미지 그림 보면 여러 유튜버 암각도 동영상이 잘못된 방법인지 이해가 될 것입니다. 와이퍼 드드득 소리나는 방향으로 드라이버로 암각도 교정하는 동영상은 한마디 한다면 뻘짓하는 것입니다. 그런 동영상 올린 유튜버분들은 어디에 그런 규정이 있는지 제시하면 좋을 듯 싶습니다. 와이퍼 블레이드 떨림, 채터링 현상을 해결하는 근거자료로서 이미지 그림을 참고하면 보쉬 와이퍼 회사에서 제시한 해결한 방법인데 와이퍼 개발자 입장에서 설명하는 게 좋을 듯 합니다. 첫 번째, 와이퍼 암의 각도가 제대로 맞지 않았을 때 전문가의 도움을 받아서 각도를 제대로 조정해야 한다고 합니다. 이 말뜻을 설명하면 와이퍼가 유리면하고 기울어진 채 작동하면 발생하는 증상이 1. 와이퍼가 내려오면서 빗물을 밀쳐내지 못해 물이 딸려오는 물끌림 현상이 발생해서 물대잔상, 물대자욱 발생하고 2. 와이퍼 고무가 꺾인 채 굳어졌을 때 와이퍼 드드득 떨림 소음이 완화되기 어렵습니다. 이런 문제를 해결하려면 유리면하고 와이퍼하고 90도 각도로 작동해야 하는데 그러기 위해서는 와이퍼 암 각도를 교정해야 한다는 뜻입니다. 보충 설명으로는 자동차 앞유리가 초기에는 평평한 유리에서 나중에 고귤이 있는 유리로 바뀌었는데 와이퍼 또한 평평한 유리에서는 유리면과 90도 각도로 유지를 하다가 고귤로 된 유리에서 유리면 중앙에서 와이퍼가 90도 각도로 작동할 수 있도록 하는 게 정상입니다. 본인 차량에서 육안으로 확인할 수 있는 방법이 이미지 그림을 참고해서 보면 앞유리 하단에서는 와이퍼가 유리면 위쪽, 오른쪽으로 기울어져 있습니다. 그렇다면 앞유리 상단에서는 와이퍼가 왼쪽으로 기울어져 있어야 정상입니다. 그런데 대부분 신차들도 앞유리 상단에서는 와이퍼가 오른쪽으로 기울어져 있습니다. 그래서 신차들도 앞유리 상단에서 와이퍼 암 각도를 확인하고 암 각도를 필수로 해야 하는 이유입니다. 두 번째, 자동차 유리 표면이 오염되었을 때인데 이 말뜻을 설명하면 앞유리에 물을 뿌렸을 때 물이 묻어있는 친수유리 상태가 와이퍼 기능을 제대로 한다는 뜻입니다. 와이퍼 기능이 유리면에 물이 묻어 있을 때 물 위로 지나가며 수막 형성하는 기능이기 때문입니다. 앞유리에 발수 코팅, 광택, 왁스, 기름걸레, 각종 세차용품을 사용했을 경우 유리면에 물이 굴러떨어져 사라지는 유막 유리처럼 되면 유리면에 물이 묻지 않는 상태이기 때문에 와이퍼가 유리면을 끌리듯 긁고 지나가며 마찰소음, 떨림 발생하기 때문입니다. 이번 내용은 이것으로 마무리하겠습니다. 수입차종 열종류 앞모양 장착할 수 있습니다. 본인 차량에서 앞모양 먼저 확인하고 네이버 쇼핑몰에 기본 정비 동영상도 있습니다. 수입차 와이퍼 길이는 국내 적용 길이로 하고 YVK 와이퍼 검색 후 구매하면 됩니다.